హలో హెల్త్ లవర్స్, ఈ రోజు మనం మరో ఇంట్రెస్టింగ్ హెల్త్ టాపిక్ గురించి మాట్లాడుకుందాం. చాలా మంది నిద్రపోయేటప్పుడు గురక పెడుతూ ఉంటారు. దీనివల్ల గురక పెట్టే వాళ్ళకంటే వాళ్ళ పక్కన ఉండే వాళ్ళు ఎక్కువగా ఇబ్బంది పడుతూ ఉంటారు. గురక పెట్టడం వల్ల వచ్చే సౌండ్ కు పక్కన ఉన్న వారికి నిద్ర పట్టదు. దీంతో వారు గురక పెట్టే వాళ్ళ పక్కన పడుకోవాలంటేనే చాలా భయపడిపోతూ ఉంటారు. ఇక 30 ఏళ్ల లోపు వారిలో దాదాపు 10% మంది, 60 ఏళ్లు దాటిన వారిలో 60% మంది గురక పెడుతూ ఉంటారని అధ్యయనాలు వెల్లడిస్తున్నాయి. ఒకవేళ మీరు అప్పుడప్పుడు గురక పెడితే అంతగా భయపడాల్సిన అవసరం లేదు. కానీ తరచూ గురక పెడుతున్నట్లయితే కనుక శ్వాస ఆగిపోవడం, హార్ట్ ప్రాబ్లమ్స్ వచ్చే అవకాశం ఎక్కువగా ఉంటుంది. అందుకే గురకను నిర్లక్ష్యం చేయొద్దని వైద్యులు చెబుతున్నారు. మరి గురక రాకుండా ఉండాలంటే ఏం చేయాలో ఇప్పుడు తెలుసుకుందాం. అల్లంలో అనేక ఔషధ గుణాలు ఉన్నాయన్న విషయం మనందరికీ తెలిసిందే. ఇక ఈ అల్లంలో ఉండే యాంటీ ఇన్ఫ్లమేటరీ, యాంటీ బ్యాక్టీరియల్ గుణాలు శ్వాస సంబంధ సమస్యలను తగ్గించడంలో బాగా సహాయపడుతూ ఉంటాయి. కాబట్టి గురక సమస్యతో బాధపడే వాళ్ళు అల్లం, తేనె కలిపిన నీటిని రోజుకు 2 సార్లు తాగితే ఈ సమస్య నుంచి ఈజీగా బయటపడొచ్చు. అలాగే నిద్రపోయేటప్పుడు ప్రశాంతంగా గాఢ నిద్రపోతే గనుక ఈ గురక సమస్య తగ్గే అవకాశం ఉంటుంది. ఎందుకంటే మనం నిద్రపోయేటప్పుడు మన శరీరంలో విడుదలయ్యే మెలటోనిన్ హార్మోన్ గురక రాకుండా చేస్తుంది. చూశారు కదా? ఇలాంటి మరిన్ని హెల్త్ అప్డేట్స్ కోసం వెంటనే మా ఛానల్ ను సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.